ఇప్పుడు కేవలం 7999కే అప్ టు 10 kgs వరకు బరువు తగ్గి అధిక బరువు నుంచి వచ్చే ప్రధాన సమస్యలను దూరం చేసుకోండి. చాలా రోజుల తర్వాత గుడివాడలో ప్రత్యక్షమయ్యారు మాజీ మంత్రి కొడాలి నాని. ఒక కేసులో ముందస్తు బెయిల్ కోసం కోర్టుకు హాజరయ్యారు ఆయన. అసెంబ్లీ ఎన్నికల తర్వాత గుడివాడలో బహిరంగంగా కనిపించారు కొడాలి నాని. దాంతో ఆయన కలిసేందుకు వైసీపీ శ్రేణులు కోర్టుకు తరలివచ్చారు. మాజీ ఎమ్మెల్యే ప్రస్తుత వేర్ హౌసింగ్ కార్పొరేషన్ చైర్మన్ రావి వెంకటేశ్వరరావు వస్త్ర దుకాణంపై దాడి కేసులో కొడాలి నాని నిందితుడిగా చేర్చారు పోలీసులు. ఈ కేసులో ఇప్పటికే 16 మంది అనుచరులను అరెస్ట్ చేశారు. పోలీసుల కస్టడీలో కొడాలి నాని చెబితేనే దాడి చేశామని స్టేట్మెంట్ ఇచ్చారు. ఆ 16 మంది నిందితులు బెయిల్పై విడుదలయ్యారు. ఈ కేసులోనే కొడాలి నాని హైకోర్టును ఆశ్రయించగా కింది కోర్టులో బెయిల్ తీసుకోవాలని చెప్పింది కోర్టు. దాంతో ష్యూరిటీ పత్రాలు సమర్పించేందుకు గుడివాడ కోర్టుకు వెళ్లారు కొడాలి నాని.